สบายดีพี่น้องเบิดสุผู้สุคนเด้อจ้า เห็นอ้นในสภาพนี้อีกแล้วเนาะพี่น้องเนาะ เอื้อยนกเพิ่นซื้อเป๊ปซี่มาให้กินพี่น้อง ใส่น้ำก้อน ใส่จอก ให้ใส่ท่อพร้อมนี่มาให้ ส้มตีนเห็ดละโงก เห็ดละโงกพี่น้อง สิแกงเด้อพี่น้องเด้อ อ้นก็นึ่งข้าวแล้วเรียบร้อยแล้ว เพิ่นซื้อเห็ดละโงกมา แล้วก็มีเห็ดปวกนำ สิแกงเห็ดละโงกใส่หน่อไม้ พวกหน่อไม้อ้นต้มแล้วพี่น้อง พวกอยู่ในหม้อ เห็นบ่ หม้อดำๆ น่ะ ปอกแล้วก็ล้าง ล้างแล้วก็มาจัก จักแล้วก็ต้มเนาะพี่น้องเนาะ หน่อไม้ แล้วซื้อเห็ดละโงก เมื่อวานนี่ก็ซื้อหมากทุเรียนมาให้ ยังอีก หมากทุเรียนยังอีกหน่วยหนึ่งพี่น้องเอ้ย ซื้อทุเรียนมาให้กินอีกพี่น้อง สิมาเว้าเรื่อง มีเอฟซีมาคอมเมนต์เนาะพี่น้องเนาะ เพิ่นว่า ถ้าอ้นเอาก็เอาไปคืนเขา ข้อยยังบอกว่าข้อยบ่ได้เอาพี่น้องเอ้ย ข้อยน่ะวมกับเอื้อยนกแล้ว ข้อยเว้ากับลาวหมดทุกสิ่งทุกอย่าง เอื้อยนก เจ้ากวดเบิ่งโลด กระเป๋าเฮา เจ้าค้นเบิ่งโลด อ้นว่า ค้นหมด ลาวว่าลาวหาบ่ค้น ลาวว่าลาวเชื่อใจอ้น ลาวว่าลาวเชื่อใจ เพราะว่าอ้นน่ะบ่ได้มาหาลาวอยู่ในเฮือนหลังนี้ตั้งแต่มื้อวานมื้อซืนนี้เนาะพี่น้องเนาะ อ้นมาตลอด มาอ้นก็นอนในห้องลาวหั้นแหละ ลาวจะบ่ให้อ้นออกมานอนนอกหรือนอนหม่องอื่น ลาวจะให้เข้าไปนอนนำลาวหมด เพราะว่าห้องลาวน่ะมันมีแอร์ และลาวอยากให้เย็นนำกัน คันสมมุติว่าเอื้อยเนาะพี่น้องเนาะ เพิ่นเคยมาเล่นเฮือนอ้น อ้นก็ให้เพิ่นนอนในห้องอ้นได้ นอนในห้องอ้น นอนในห้องแอร์ เปิดแอร์ให้ลาว ลาวก็เห็นว่า เออ ห้องนี่มันห้องนอน มันเป็นห้องส่วนตัว แต่อ้นนี่ยังคิดเห็นว่า เออ ย้านเอื้อยฮ้อน ให้เอื้อยเข้ามานอนห้องพี่น้อง บัดนี้พออ้นมาเฮือนลาว บัดนี้ อ้นก็เลยลูกเต้าก็ให้เข้าไปนอนนำกันอยู่ในหั้น ปู่กับลาวก็นอนอยู่เทิงเตียง แต่ซุมอ้นกับลูกกับอันครอบครัวก็พากันนอนอยู่ลุ่มเนาะพี่น้อง มา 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 เฮา ถึงเฮาสิปฏิเสธลาวว่า โอ้ บ่เป็นหยังดอก พากันนอนอยู่นี่ก็ได้ บ่ บ่ เข้ามา เข้ามา แบบสไตล์การเว้าของลาวอะ สไตล์เว้าแบบห้าวๆ สไตล์เอื้อยนกพี่น้อง มา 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 มึงอย่ามาเว้ายาก มึงนี่เว้าหลาย ตัวนี้ถืกตีนกูแล้ววะ แล้วสไตล์ของลาว ลาวเว้าแบบนี้ คือกระเป๋า อ้นบอกให้ลาวค้น ลาวก็บ่ค้น บ่ บ่ กูเชื่อใจมึง บ่ ค้น ค้น อ้นก็จก อ้นก็จกทุกซอกทุกมุมให้ลาวเบิ่ง ค้นให้ลาวเบิ่งนี่เด้ หลืบน้อยหลืบใหญ่ก็ให้ลาวเบิ่งพี่น้อง อ้นยังลมกับลาวเมื่อคืนนี่ก่อนสินอน อ้นยังว่า ถึงเจ้าบ่อยากได้คืนก็อย่า นกเอ้ย ถึงเจ้าบ่อยากได้คืนก็อยากไปย่ำเขา อ้นว่าอยากไปสาบาน อ้นเว้ากับลาวเนาะ บ่ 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 มึงบ่ต้องมาคิดอุกใจเด้อ ลาวว่า มึงบ่ต้องมาคิดอุกคิดอังเลยนี่ เสียแล้วก็เสียไป บ่ได้เอาแล้วก็บ่ได้เอา ลาวเว้า บ่ต้องมาคิดยากคิดหยัง บ่ต้องมานั่น อย่าซะ ลาวเว้า อุกแล้ว เฮามาอยู่ในเฮือนแบบนี้ แบบของลาวหายแบบนี้ เฮาก็คิดอุกอยู่ แม่นเฮาบ่อุกพี่น้องเอ้ย แต่ว่าเอื้อยเพิ่นบอกให้ทำตัวสบาย ลาวก็บ่อยากได้คืน ลาวเว้า แล้วถึงเจ้าสิบ่อยากได้คืนก็อย่า อ้นน่ะอยากไปย่ำเขา อยากไปสาบานให้มันฮู้แล้วฮู้รอดหั้นนะ ให้มันฮู้กัน มีเอฟซีเพิ่นคอมเมนต์มาว่าเจ้าเอาก็คืนเขาซะ ว่าซั่น นางอ้น ว่าซั่น ของน่ะ หมอดูท้วงว่าลาวอะเสียเคราะห์เสียเข็ญแล้ว นกค่ะ หมอดูท้วงค่ะ ถ้าว่าเจ้าอยากได้คืนก็ยาก ลาวเว้าค่ะ เขาเอาไปแล้ว เขาย้ายหนีแล้ว เขาออกมาจากเฮือนอยู่ว่าซะ เขาหนีแล้ว เขาเอาไปแล้ว ใส่คอหั่น มันบ่ได้อยู่ในเฮือนในซานนี้ เพิ่นเว้าเนาะพี่น้องเนาะ บัดนี้อ้นก็ยังบ่ทันได้ไปไส อ้นก็ยังอยู่ในเฮือนลาวนี่ คันว่าอ้นเอา บ่มีข้อยก็ขอกินได้ ข้อยน่ะบ่เคยตีนสั้นมือยาว พ่อแม่ข้อยสอนมาดี เรื่องขี้ลักขี้เล็มนี่อย่าเด็ดขาด โดยเฉพาะพ่อข้อยแฮงกระติก เขาจับมาหลายท่านมาเลย อับอายขายขี้หน้าลาว บ่ให้เฮ็ดเด็ดขาด สอนลูกสอนหลานเด้อ พ่อข้อยแม่ข้อย บ่เคยสอนลูกหลานตีนสั้นมือยาว ถึงสิทุกข์สิยาก ถึงสิบ่มีก็ตาม หน่อไม้โพดละ ยังบ่ได้แล้วพี่น้องเอ้ย อุ่นกะซอกเห็ดละโงกแล้ว แล้วกะสิไปแช่น้ำเมี่ยน แล้วกะแช่ใส่เกลือไว้ซะก่อน แล้วกะสิมาซ่อมอันนี้ต่อพี่น้อง ซ่อมเห็ดปวก มันอยากเปื่อยแล้วพี่น้อง สงสัยเขาเอามาขายแต่วาน เหลือวานนี่ เห็ดละโงก กินแกงหน่อไม้แล้วก่อนจั่งเมือเด้อหมู่เด้อ เฮ็ดแกงหน่อไม้แล้วก่อนจั่งเมือ ลาวว่า แล้วเมือเฮือนข้อย ข้อยกะเทคแคร์ดูแลลาวว่าซั่นซะ คือข้อยมาเฮือนลาว ลาวกะเทคแคร์ข้อย คือข้อยมาเฮือนลาว คือข้อย ยามลาวบ่มีหั้นนะ ข้อยก็ซื้อของอยากของกินมาสู่ลาวกินเด้ หรือว่าข้อยซื้อปลามาก้อย ก้อยปูก้อยปลา เฮ็ดก้อยปูก้อยปลากินอยู่เฮือนลาวนี่ เท่านั้นพี่น้องเอ้ย คนเฮาอะ บ่พอมีแหละ ลาวก็แนวนี้แหละ มึงอยากกินหยังหมู่ ลาวจะบ่เอิ้นว่าอ้น ลาวบ่เอิ้นได้อ้นได้ อีหมู่ลาวเอิ้น มึงกินหยังหมู่ มึงอยากหยัง อยากกินบักทุเรียนลาวก็ซื้อมาให้ แต่ก็บ่แม่นอ้นกินผู้เดียวดอก มื้อวานนี่อ้นก็ลืมถ่ายคลิปซะพี่น้องเอ้ย สากแบตไว้อยู่ในห้องพุ้น กินนำกันหลายคนพี่น้อง คนที่ไปนำกันนั่นแหละ มื้อวานนี่ห้าหกคน ลูกเต้าเฮาแหน่ ลูกเต้าลาวนำแหน่ แล้วพี่น้องอย่าพลาดเด้อ อ้นเอานี่ไปแช่ก่อน เดี๋ยวจะมานั่งเว้าต่อ แกงใส่หน่อไม้ ลาวตีนเห็ดปวกต่อ งามเห็ดปวกพี่น้อง นี่กะดอกงาม คันให้เว้าเด้อพี่น้องเด้อ หมอดูเพิ่นทวงของผู้ชายเนาะ ผู้ชายเอาปึ๊บ เอื้อยนกว่าลาวคิดออกแล้วแม่นไผ เพราะว่าคนไปนำกันน่ะมีแต่ผู้หญิง แล้วลาวหั่น ลาวเว้า ลาวสงสัยลูกชายลาว แต่ลูกชายถามลูกชายลาวแล้ว ลูกชายลาวบ่ได้เอา ลูกชายลาวหั่นบ่ได้เอา ลูกชายเอื้อยนกอะ แต่ว่าอ้นก็เชื่อพี่น้อง อ้นก็เชื่อว่าลูกชายลาวบ่เอาดอก เพราะว่าหมอนี่ลาวเป็นคนฮู้พี่น้อง ลูกของเอื้อยนกนี่ ลาวเป็นเด็กน้อยที่แบบ บ่อันนั้นนะ จักสิแบบใดพี่น้อง นิ่มๆ เป็นคนซื่อๆ หั้นนะ เนาะ อ้นก็เลยคิดว่า น่าจะบ่แม่น น่าจะบ่แม่น จูดยากันยุงก็บ่ได้ดอกพี่น้อง ยุง ลาวเป็นคนแบบซื่อๆ ลาวเป็นคนแบบ บ่ดื้อหั้นนะ บ่แม่นเด็กเกเรพี่น้อง เด็กน้อยบางคนนี่ โอ๊ย อายุ 22 ปีละ 20 ปลายปีละ เขาต้องไปดื่มเหล้าดื่มเบียร์ เขาต้องกินต้องเที่ยวแม่นบ่ อันนี้ลูกลาวนี่บ่เด้พี่น้องเอ้ย ไป ถามว่าไปหลิ้นบ่ ไป ไปนำแม่ คือแม่ไปกินเหล้ากินเบียร์บ่ อยู่ร้านอาหารนี่ ก็ไปนั่งเฝ้าแม่หั้นแหละ ไปนั่งเฝ้าแม่ ย้านแม่น่ะเอาลูกไปนำ ย้อนหยัง ย้อนว่า ย้านเมาแล้วขับรถมาบ่ได้พี่น้องเอ้ย แล้วเอาลูกไปนำ ไปนั่งเฝ้า ไปนั่งหยังแหละ แต่ว่าคันสะใจว่าลาวหาสิไปนั่งกินเหล้ากินเบียร์ ไปเฮๆ ฮากับหมู่ บ่มีพี่น้องเอ้ย ตีนเห็ดปวก สำหรับอ้น อ้นคิดว่า น่าจะบ่แม่นลูกลาว อ้นคิดนะ ลูกลาวอัน แล้วนกว่า อย่า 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 บ่เว้ามา บ่เว้ามา แล้ว แล้ว มื้อเช้านี่ลูกละเว้าอีก เฮาน่ะอยากไปสาบาน เฮาอยากไปหย่ำเขา ว่าซั่น เพื่อความสบายใจเฮา ว่าเฮาข้องใจ ว่าลูกละว่าแนวนี้ เฮาบ่ได้เอาอีหลี ลูกก็ว่า ถึงเจ้าสิบ่อยากได้สร้อยคอเส้นนั้นคืนมาก็ตามแม่ ไปหย่ำเขา ละว่า ลูกชายนะ เฮาอยากฮู้ เฮาอยากฮู้ความจริงว่าไผเอาไปหมดว่ะ เออ ไปก็ไปแล้วว่ะ ไปก็ไปว่ะ แล้วแต่เจ้าว่ะ แม่ฮ้ายซ้ำ ไอ้นกน่ะฮ้าย มึงสิมาคิดน้อยคิดใหญ่อยู่นี่ กูบอกเซา กูบอกบ่ให้คิด ไอ้นกว่า เซา บ่ต้องคิด ไอ้นกว่าแนวนี้ บัดนี้ มึงเซาแล้วเซาเด้อ มึงอย่านั่นอันนี้ ลาวก็ฮ้ายลูกลาวแล้วบัดนี้ เซา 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 คนว่าตัวไหนสิผิดกัน โอ้ บ่เว้า ลูกเขายังบ่อยากยอม ลูกลาวอะ เออ คันไปถึงที่สุด อ้นก็อยากไปคือกันเลย เฮาก็อยากไปแสดงความบริสุทธิ์เฮา คันว่าไปหย่ำเขาสาบงสาบานก็ไป ยินดีเสมอพี่น้องเอ้ย อ้นนี่สาบานต่อดอกไผ่โลด อ้นนี่ ขอให้อ้นมีหยังเป็นไปก็ได้ หมดครอบครัวอ้นก็ได้ อ้นบ่ได้เอาอีหลี ดอกไผ่เลยพี่น้อง เทิงๆ ดอกไผ่ ผู้เม่นนะกะ เฮ็ดคือว่าอยู่ในอัน อ้นก็เว้าในอันส่วนบุคคลเนาะ ก็มีวันแน่เพิ่นถามอ้นมาว่าสร้อยคอคำอะ จักบาทเสีย บาทหนึ่ง สร้อยคอคำบาทหนึ่งเสีย หอมเด้ อ้นเอาไปจีบมันเด้ สร้อยคอคำบาทหนึ่งแหละ มันมี มันแบบซี่สร้อยคอค่ะ สร้อยคอสองเส้นอยู่นำกัน สร้อยคอสองเส้นอยู่นำกันแหละ เส้นตัวมันเสียแหละมีกี้ เส้นตัวมันเสียแหละมีกี้แหละ เส้นตัวใหญ่ เส้นตัวมันใหญ่กว่าตัวมันเสีย เส้นใหญ่ตัวน่ะค่ะ เส้นใหญ่แต่ว่าบ่มีกี้ตัวน่ะ ตัวนี้ละเส้นน้อยแหละมีกี้ กี้พระ กี้อะนะ กี้เป็นรูปพระดอก แล้วปลดเอากี้น่ะออก เอาแต่เส้นน่ะไป แล้วเป็นหยังว่าคนที่มันลักอะนะ คนที่มันเอาค่ะ ถ้ามันเอาไปมันก็ต้องเอาไปหมดเส้น แต่เป็นหยังต้องเอาแต่เส้นนะ ต้องเอาแต่สร้อยคอบัดนี้พี่น้อง แล้วมันทั้งที่เส้นตัวหนึ่งอะบ่มีกี้ แต่มันสิเป็นเส้นใหญ่ แต่ว่าเอาไปเลือกเอาเส้นน้อยแล้วปลดกี้ไว้หั้นนะ อันน่ะ และมีความสงสัยว่า ถ้าคนอื่นน่ะนะ มันต้องเอาไปทั้งสร้อยทั้งหยังกี้ มันก็สิเอาไปหมดอีกเส้นใหญ่ มันก็สิบ่ปะไว้แม่นบ่ อันนี้เอาผัดเอาแต่เส้น เอาแต่เส้นน้อย เอาแต่เส้นน้อยไปนะ เรื่องของเรื่องมันแนวนี้ บัดนี้เอื้อยนกลาวก็เลยคิดหนัก ลาวก็เลยไปเบิ่งหมอ ลาวก็เลย อย่า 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 กูบ่คิดหยังแล้ว อย่า อย่า หมอทวงเอาผู้ชายเอา เงียบเลยเนาะพี่น้อง บัดนี้ น้องออโต้นอนยังบ่ทันได้ตื่น น้องบอลน่ะตื่นแล้ว แต่นอนเฝ้าน้องพี่น้องเลย มันบ่ได้แกงง่ายพี่น้อง อ้นต้องล้างเห็ดแล้ว ล้างเห็ดละโงกแล้ว แล้วก็สิมาล้างเห็ดปวกเมี้ยนบัดนี้ฮะ เพราะว่าเห็ดปวกนี่เพิ่นให้แจ่ว ให้ป่น ปิ้งป่นพี่น้อง เพิ่นว่า ก็เลยสิอันนั้น ขูดตีนมันยังออกดี แล้วก็สิป่น ป่นมื้อลงวัดนะ ผัดป่นเห็ดปวกใส่กระเทียมพี่น้อง มันรสคิว บ่แซ่บพี่น้องเลย มื้อบุญนะ โอเค พี่น้องเอ้ย คลิปนี้ก็เนาะ คืออ้นเว้าหั่นแหละ ถ้าว่าจะไปอ้นก็ยินดีนะ แล้วก็เอื้อยเพิ่นก็เชื่อใจเฮา เฮาก็แค่กวดกระโปรงกระเป๋าให้ลาวเบิ่ง จกให้ลาวเบิ่งหมดทุกซอกทุกมุม เฮาบ่ได้เอา แต่ลาวก็ ลาวบ่ได้คิดเลย บ่ได้มีมึงอยู่ในสมองกู ลาวเว้า กูบ่ได้คิดใส่มึงเลย ลาวว่าแนวนี้เนาะ เพราะว่ามึงมานอนอยู่นี่ มึงมาอยู่นี่เป็นเดือนเป็นปี มึงก็บ่เห็นเสีย ลาวเว้าอะ มาหาบอลบ่ บอลนอน เออ หมู่อันน่ะ ลูกอันน่ะ ลูกเออมีเนาะ ลูกเออมีเพิ่นมาพี่น้องเอ้ย เออมีมา เอา โอเคล่ะพี่น้องเอ้ย อ้นก็สิไปล้างเห็ดอันละโงกก่อน เพราะว่าสิแกงหน่อไม้ก่อนพี่น้อง สบายดีพี่น้อง บาย